줄 버튼이 많이 내가 한번 눌러볼까. 안돼. 자, 냐냐냐냐, 냐냐냐냐냐, 냐냐냐냐, 냐냐냐냐냐, 냐냐냐냐, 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 냐냐냐냐냐, 냐냐냐냐, 냐냐냐냐냐, 냐냐냐냐냐, 냐냐냐냐, 냐냐냐냐. 아 뭐야? 뭐야? 안돼 목걸이야 도망가! 안돼 도망가! 아 도망가자. 뭐야? 뭐야? 거북하신데 다시 한번 들어가야지. 냐냐냐냐. 뭐야? 딱 올라갔다. 짠짠짠짠짠짠짠짠짠. 똑똑하라는 거 아니지? 장난치자. 이번 뽀뽀 안 하는 거 그냥 튀자. 이제 쳐야지. 한번 다시 한번 날려봐야지. 꿀잼인데. 냐냐냐냐. 아 떨어졌다. 그냥 여기를 냐냐냐냐. 냐냐냐냐냐. 냐냐냐냐. 아 뭐야? 받았다니. 안돼. 이건 이상한 일이야. 너 튀자. 튀자. 장난 한번부터 누르고 돼. 내가 바로 기다. 계속만 내가 누르는 거 같지? 그래도 많이 누를수록 제가 근데 내 생명이 얼마 안 남았어. 그래도 난 목숨 걸고 장난을 치네. 한번 누를까? 냐냐냐냐. 죽었어. 아 뭐야? 안돼. 또 폭발했다니. 안돼. 계속 폭발하고 있어. 안돼. 요호. 리스폰 했지만 안돼. 넌 다음 생에 태어났다. 내가 먹고 싶었어. 안돼. 왠지 누가 잡으러 올 것 같지 않아? 안돼. 경찰이다. 안돼. 경찰이다. 제가 폭발시킨 것 같아. 쟤를 우선 잡으자. 안돼. 나쁜 짓을 하면 원래 다리가 안 움직이는 건가? 안돼. 도망쳐. 안돼. 피가. 생명이. 안돼. 사망하였습니다. 내가 잡았다. 왜? 이렇게 끝났다. 이제 이렇게 내 인생이 끝났다. 자, 재밌게 보셨다면 구독하기와 좋아요 버튼 한 번씩 꼭 눌러주시면 감사하겠습니다. 이번 상황극은 버튼을 막 누르다가 폭발하는 그런 거를 했는데요. 자, 오늘 방송은 여기서 마칠 거고요. 감사합니다. 구독과 좋아요 한 번씩 꼭 눌러주면 감사하겠습니다. 유튜브도 눌러주세요. 같이 참여해서 좀 재밌었죠? 네, 경찰이 포몽 유튜브님 제가 장난치는 게 아니었습니다. 감사합니다.